작은 공간에서도 뛰어난 성능을 자랑하는 1등급 소형 냉장고를 찾고 계신가요? 바로 레드레몬 가정용 소형 냉장고 투도어가 그 답입니다. 이 제품은 뛰어난 에너지 효율 등급으로 전기료 걱정을 덜어주며 넉넉한 저장 공간과 실용적인 투도어 디자인이 특징입니다. 냉장과 냉동을 각각 구분하여 신선한 식품을 오래 보관할 수 있고 깔끔한 외관 덕분에 어떤 공간에서도 자연스럽게 어울립니다. 소형이지만 강력한 성능과 세심한 사용자 편의성을 갖춘 이 냉장고로 집안의 작은 공간도 효율적으로 활용하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.